بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. މިއަދުގެ ތާރީޚަކީ 22 ޖުލައި 2020، އެއީ ހިޖްރީ ގޮތުން 1 ޛުލްޙިއްޖާ 1441. ކޮއްކޮމެންގެ ޢަޤީދާ ފޮތް މި ސިލްސިލާގެ 14 ވަނަ އެޕިސޯޑާ އެކީ ތި ހުރިހާ ކުދިންނާސް ބެ މި ބައްދަލުކޮށްލީ، ތިކުދިންނަށް އަނެއްކާވެސް މުހިއްމު މަޢުލޫމާތުތަކެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ބޭބެ ދައްކާ ވާހަކަތައް ވަރަށް ކަނުލާގެން އަޑުއަހަން ވާނެ އިނގޭ. ދެން މިއަދުގެ މިވާ ސުވާލަކީ، މިއަދުގެ ތާރީޚާވެސް ފުދޭވަރަކަށް ގުޅޭ ސުވާލެއް. މިއަދުގެ ތާރީޚަކީ ބޭބެ ދެންވެސް ބުނެލި ފަދައިން 1 ޛުލްޙިއްޖާ. 1 ޛުލްޙިއްޖާ މި ހިސާބުން މި ފެށެނީ ޛުލްޙިއްޖާ މަސް. ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަސް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމުގަ މި ދުނިޔެމަތީގަ ﷲ ލައްވާފައިވާ އެންމެ މާތް ދުވަސްތައް. އެހެންވީމަ މި ދުވަސްތައް ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމަށްޓަކާ ވީހާވެސް ގިނައިން މަސައްކަތް ކުރަން ޖެހޭނެ. އޭގެ ތެރޭގަ ގިނަގިނައިން ޤުރުއާން ކިޔެވުމާ، ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، އަދި އެހެނިހެން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ކުރެވޭ އަޅުކަންތައް ކުރުމުގަ ހީވާގިވާން ޖެހޭ މަހެއް މި މަހަކީ، އަދި މި މަހުގެ ފުރަތަމަ 10 ދުވަހަކީ. އިނގޭ؟ އެހެންވީމަ ލަސްނުކޮށް ބޭބެ ދެން މިއަދުގެ ފުރަތަމަ ސުވާލާއިގެން ކުރިއަށް ދާނަން. ފުރަތަމަ ސުވާލަކީ ފޮތުގެ 30 ވަނަ ސުވާލު. ސުވާލުގަ މިވަނީ، އަޅުކަންތައް ޤަބޫލުވުމުގަ ފުރިހަމަ ވާންޖެހޭ ޝަރުޠުތަކަކީ ކޮބާ؟ މިހާރު އަޅުކަމުގެ ވާހަކަ މިއަދުވެސް މި ދެއްކެނީ ދޯ. ޖަވާބު ބޭބެ ކިޔާލާނަން. ޖަވާބުގަ ފުރަތަމަ ކަމަކަށް މި އިންނަނީ އިޚްލާޞްތެރިކަން. އެބަހީ ހަމައެކަނި ﷲ އަށް ޚާލިޞްކޮށް އަޅުކަން ކުރުން. ދެވަނައަށް މި އިންނަނީ އެ އަޅުކަމެއް ކުރުމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވުން. އެބަހީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތުން އެ ޢަމަލެއް ކުރުމަށް އަހަރެމެންނާ ހަމަޔަށް އައިސްފައިވާ ގޮތަށް އެ ޢަމަލެއް ކުރުން. ދެން މީގެ ތަފްޞީލަށް ބޭބެ ދާނަން. ފުރަތަމަ މި އިންނަނީ އިޚްލާޞްތެރިކަމުގެ ވާހަކަ. މީގެ މާނަޔަކީ، ތިކުދިން އަޅުކަމެއް ކުރާ ހިނދުގަ އެ އަޅުކަމެއް ކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޚާއްޞަކޮށް ޚާލިޞްކޮށޭ އިނގޭ. އެހެން ފަރާތެއް އޭގަ ހިމެނިގެން ނުވާނެ. އެ އަޅުކަމެއްގެ ތެރެއަށް އެހެން ފަރާތެއް ވަންނަ ކަމުގަ ވާނަމަ، އެ އަޅުކަމެއް ބާޠިލް ވާނެ. މާނަޔަކީ، އެ އަޅުކަމެއް އެ އަޅުކަމެއް ގޮތުގަ ބަލައެއް ނުގަނެވޭނެ. މިސާލަކަށް ބައެއް ފަރާތްތައް، މިސާލަކަށް ބައެއް ދީންތައް، ނަޞާރާ ދީން މިސާލަކަށް ބަލަންޏާމު، އެމީހުން ﷲ އާ އެކީގަ ޢީސާގެފާނަށް އެބަ އަޅުކަން ކުރޭ. އެހެންވެއްޖެ އަޅުކަން ކުރުމުގަ އެހެން ފަރާތެއް އެބަ ވަދޭ އަޅުކަމުގެ ތެރެއަށް. މިހެން ވަންނަ ކަމުގަ ވާ ނަމަ، އެ އަޅުކަމެއް ޤަބޫލެއް ނުކުރެވޭނެ. އިނގޭ؟ އެހެންމަ އަޅުކަމެއް ކުރާ ކަމަށް ވަންޏާމު، ކުރަން ޖެހޭނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެ އަޅުކަމެއްގަ އެހެން ފަރާތެއް ބައިވެރި ކުރެވިގެން ނުވާނެ. އިނގޭ؟ ދެން ދެވަނަ ޕޮއިންޓުގަ މިއިންނަނީ އަޅުކަން ކުރުމުގަ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވުމެއް. އެހެންވީމަ، އަޅުކަންތައް ކުރާނަގަ އަހަރެމެންނަށް ދަސްކޮށްދެއްވީ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު އުނގަންނަވާ ދެއްވި ގޮތަށް އަހަރެމެން ޖެހޭނެ އަޅުކަންތައް ކުރަން. ބޭބެ 13 ވަނަ އެޕިސޯޑެއް އެންމެ ފަހުން ބޭބެ ކިޔާދިން އެޕިސޯޑުގަސް ބޭބެ ވާނެ ކިޔާދީފަ ތިކުދިންނަށް ކީރިތި ޤުރުއާނުގެ ޝަރަޙަ އައިސްފައިވަނީ، ކީރިތި ޤުރުއާނުގައިވާ އާޔަތްތަކުގެ ތަފްޞީލް އައިސްފައިވަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުންނޭ. އެހެންމަ އެކަލޭގެފާނު ވަނީ ކީރިތި ޤުރުއާނުގަ އަހަރެމެންނަށް ކުރުމަށް އަންގަވާފައިވާ އަޅުކަންތައް ކުރާނެ ގޮތް އަންގަވަދެއްވާފަ. ކީރިތި ޤުރުއާނުގަ މިވަނީ ނަމާދު ކުރުމަށް އަންގަވާފަ. އެހެންނަމަވެސް އެ ނަމާދު ކުރާނެ ގޮތް އަހަރެމެންނަށް ދަސްކޮށްދެއްވީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، "صلوا كما رأيتموني أصلي." ތިމަންކަލޭގެފާނު ނަމާދު ކުރާތީ ތިޔަބައިމީހުން ދުށްގޮތަށް ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ. އެހެންވީމަ، އަޅުކަމެއް ކުރާ ކަމަށް ވަންޏާ، އެ އަޅުކަމެއް އަހަރެމެން ކުރަން ޖެހޭނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރެމެންނަށް އެ އަޅުކަމެއް ކުރަން އެންގެވި ގޮތަށޭ. މި ކަންތައްތައް އަހަރެމެންނަށް އެނގޭނީ އެކަލޭގެފާނުގެ ޙަދީޘްފުޅުތަކަށް ރިޢާޔަތްކޮށް. މާނަޔަކީ، އެކަލޭގެފާނުގެ ޙަދީޘްފުޅުތައް ބަލާ، އޭގަ އެކަލޭގެފާނު އެ އަޅުކަމެއް ކުރުމަށް އަންގަވާފައިވާ ގޮތް ބަލާ، އެ ގޮތަށޭ އަހަރެމެން އަޅުކަން ކުރަން ޖެހޭނީ. ދެން ކުދިން ހިތަށް އަރާފާނެ، ޙަދީޘްފުޅުތައް ކިޔާކަށް ނޭނގޭ، ނޫނިއްޔާ ބައިވަރު ޙަދީޘް އެބަހުއްޓޭ، ހުރިހާ އެއްޗެއް މި ކުދިން ކިހިނެއް ހެއްޔޭ ކިޔާނީ؟ މީކީ އުނދަގޫ ކަމެއް ނޫން އިނގޭ. ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރެމެންނަށް ދަސްކޮށްދެއްވި ކަންތައްތައް، އެ ކަންތައްތައް އަހަރެމެންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގެ ވަޒީފާޔާ ހަވާލުވެގެން ތިބި ބޭކަލުންނަކީ މިއަދު ދަންނަ ބޭކަލުން، އެއީ ޢިލްމުވެރިން އިނގޭ. އެމަ ޢިލްމުވެރިންނަކީ ދީނުގެ ޢިލްމު އުނގެނިފައިވާ މީހުން، ދީނުގެ ކަންތައްތައް، ދީނުގެ ޙުކުމްތައް އަންނަ ގޮތާ، އެ ޙަދީޘްފުޅުތަކާ، އެ ޙަދީޘްފުޅުތަކާ ގުޅިފައިވާ އެހެން އުޞޫލުތަކާ، ޤާޢިދާތަކާ، ޤަވާޢިދުތަކާ، ޕްރިންސިޕަލްތައް މި ޢިލްމުވެރިންނަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމާ، އެކަންތައްތައް ޢިލްމުވެރިން ބަލާ ދިރާސާ ކުރުމަށް ފަހުގަ ތި ކުދިންނަށް ބޭބެމެންނަށް ހުރިހާ އެންމެންނަށް ވެސް ކިޔާދެއްވާނެ. އެހެންވީމާ، ދީނުގެ ކަމަކާ ގުޅިގެން އެއްވެސް ސުވާލެއްވާ ކަމުގަ ވަނީނަމަ، ޢިލްމުވެރިޔަކާ ސުވާލުކޮށް، އޭގެ ޖަވާބު ހޯދުމަށް މަސައްކަތްކުރުން އެއީ އަހަރެމެންގެ މައްޗަށްވާ ވާޖިބެއް. ސަބަބަކީ އަހަރެމެންނަކީ އެ ޢިލްމު، ކޮންމެ ކޮންމެ މީހަކީ އެ ޢިލްމު ރަނގަޅަށް ލިބިފައިވާ މީހެއްކަމުގަ ނުވާތީ. އިނގޭ؟ އެހެންވީމާ، މިސާލަކަށް، ޑޮކްޓަރީ ޢިލްމު އެންމެ ބޮޑަށް ލިބިފައިވާ މީހުންނަކީ ޑޮކްޓަރުން ދޯ؟ އެހެންވީމާ، ބަލިވެގެން ބޭހެއް ހޯދާ ކަމުގަ ވަންޏާމު، މިދަނީ ޑޮކްޓަރެއް ކައިރިއަށް. ސަބަބަކީ، އެ ޢިލްމު އެންމެ ބޮޑަށް އިނގޭ މީހުންނަކީ އެއީ ޑޮކްޓަރުން ކަމަށްވާތީ. އެގޮތަށް، ދީނީ ޢިލްމުވެސް އެންމެ ބޮޑަށް އިނގޭ މީހުންނަކީ ދީނީ ޢިލްމު އުނގެނިފަ ކިޔަވާފަ ތިބި މީހުން. އެއީ ޢިލްމުވެރިން، މިހާރު ގޮތުން ބުނާނަމަ ޝޭހުން. އެމަ ޝޭހުން ނުވަތަ ޢިލްމުވެރިން ކައިރިއަށް ގޮސް އެ ސުވާލުތައް ކޮށްގެން ޖަވާބު ހޯދީމަ، އޭރުން މި އިސްލާމް ދީނަށް އުޅެންވީ ގޮތް ނުވަތަ އަޅުކަންތައް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރެއްވި ގޮތް އެނގި އެގޮތަށް ކުރެވިގެން ދާނެ. އިނގޭ؟ ދެން މިއާއެކު ބޭބެ ދާނަން ދެން ޖެހިގެން އޮތް ސުވާލެއް. ޖެހިގެން އޮތް ސުވާލަކީ ހަމަ އަޅުކަމާ ގުޅިގެން އަންނަ ސުވާލެއް. މި ސުވާލުގަ މިވަނީ ބިދުޢައަކީ ކޮބާ؟ ޖަވާބު، ބިދުޢައަކީ އިސްލާމީ ޝަރީޢަތުން އެކަމެއްގެ އަސްލު ފެންނަން ނެތް ކަމެއް ދީނީ ކަމެއްގެ ގޮތުގަ އަލަށް އުފެއްދުމެއް. ބިދުޢަ އުފެއްދުމަކީ ވަރަށް ބޮޑު ޙަރާމް ކަމެކޭ. މާނަޔަކީ، އިސްލާމް ދީނުގަ ވާ ކަންތައްތައް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ އެކަލޭފާނު ޞަޙާބީންގެ ފަރާތުން އަހަރެމެންނަށް މިވަނީ އެނގިފަ ދޯ؟ އެހެންވީމާ، މިގޮތަށް އަހަރެމެންނަށް އެނގެން ނެތް ކަމެއް އެއީ އިސްލާމް ދީނުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ ކިޔައިގެން ބަޔަކު އުޅޭ ކަމަށް ވަންޏާމު އެދައްކަނީ ބިދުޢައެއްގެ ވާހަކަ. ދެން އިސްލާމް ދީނަކީ މީ ފުރިހަމަ ވެފައިވާ ދީނެއް. މާނަޔަކީ މި ދީނަކަށް ދެން އިތުރަށް ކަމެއް އިތުރެއް ނުކުރެވޭނެ، އަދި މި ދީނުގަ ހުރި ކަންތައްތަކުގެ ތެރެއިން ކަމެއް އުންޏެއްވެސް ނުކުރެވޭނެ. އިނގޭ؟ ދެން މި ދީނަކީ މީ ފުރިހަމަ ދީނެއްކަން ބަޔާން ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ، اليوم أكملت لكم دينكم، ތިމަން އިލާހު މިއަދު ތިބައިމީހުންނަށްޓަކާ ތިބައިމީހުންގެ ދީން ފުރިހަމަ ކޮށްދެއްވައިފީމޭ. وأتممت عليكم نعمتي، ތިބައިމީހުންނަށްޓަކާ ތިމަން އިލާހުގެ ނިޢުމަތް ތިބައިމީހުންނަށް ފުރިހަމަ ކޮށްދެއްވައިފީމޭ. ورضيت لكم الإسلام دينا، މި ފުރިހަމަ ކޮށްދެއްވި ދީނަކީ ކޮން ދީނެއްކަން ދެން ﷲ ވަޙީ ކުރައްވަނީ. މާނާގަ މިވަނީ އަދި އިސްލާމް ދީން އެއީ ދީނެއްކަމުގަ ތިމަން އިލާހު ތިބައިމީހުންނަށް ރުހިވޮޑިގެންފީމޭ. އެހެންވީމާ، އަހަރެމެން އަޅުކަން ކުރަންޖެހޭ ހަމައެކަނި ދީނަކީ އިސްލާމް ދީން. އެ ދީން މިވަނީ ފުރިހަމަ ކުރެވިފަ. އަހަރެމެން އެ ދީނަށް އިތުރު ކަމެއް، އެއްވެސް އިތުރު ކަމެއް އިތުރުކޮށްގެންނެއް ނުވާނެ، އަދި އެ ދީނުގަ ވާ ކަމެއް އުނިކޮށްގެން ވެސް ނުވާނެ. އިނގޭ؟ ދެން ތިކުދިންނަށް ބޭބެ ބައެއް ބިދުޢަތަކުގެ މިސާލު ދީފާނެ. އިނގޭ؟ ބައެއް ރާއްޖޭގަ ޢަމަލު ކުރަމުން ދިޔަ ބިދުޢައިން އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢީދު މީލާދު ފާހަގަކުރުން. އެއީ އެހެން ގޮތަކަށް ބުނަންޏާ އެކަލޭގެފާނުގެ ބާތްޑޭ ފާހަގަކުރުން. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބާތްޑޭ، ޢީދު މީލާދު ފާހަގަކުރުމަކީ އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ ކަމަކަށް ކުރެއްވި ކަމެއް ނޫން. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ، އެކަލޭގެފާނާ އެކީގަ އުޅުއްވި އެކަލޭގެފާނު ޞަޙާބީން. މި ބޭކަލުންނަކީ އެކަލޭގެފާނު ދެކެ އެންމެ ބޮޑަށް ލޯބިވީ ބޭކަލުން. އަހަރެމެން އެންމެންނަށްވުރެ ބޮޑަށް އެކަލޭގެފާނު ދެކެ ލޯބިވީ ބައެއް މި ޞަޙާބީންނަކީ. އެކަލޭގެފާނަށްޓަކާ ޖާނާ މާލުން ޤުރްބާންވީ ބައެއް މި ބޭކަލުންނަކީ. އެމަ އެކަލޭގެފާނަށްޓަކާ ކުރަންޖެހޭ ކަމެއްކަމުގަ ވާނަމަ، އެކަލޭގެފާނު މިސާލަކަށް ނުކުރައްވައި މިބުނީ މި ބާތްޑޭ ފާހަގަކުރެއްވުން ދޯ. ދެން އެކަލޭގެފާނު ނުކުރައްވާނަމަ، އެކަލޭގެފާނު ޞަޙާބީން ކުރެއްވީސް ދޯ، މި ކުރަން ޖެހޭ ކަމެއްކަމުގަ ވާނަމަ. އެހެން ނަމަވެސް، އެއްވެސް ޞަޙާބީއަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢީދު މީލާދު، އެކަލޭގެފާނުގެ ބާތްޑޭ ފާހަގަކުރެއްވި ކަމަށް އެނގޭކަށް ނެތް. ދެން އެއަށްފަހު މިއައީ ދެވަނަޔަށް އެންމެ ހެޔޮ ޤަރުނު، އެއީ ތާބިޢީން. ތާބިޢީންގެ ތެރެއިން ވެސް ބަޔަކު އެކަލޭގެފާނުގެ ބާތްޑޭ ފާހަގަކުރެއްވި ކަމަށް އެނގޭކަށް ނެތް. ދެން އެއަށްފަހު މިއައީ ތިންވަނަޔަށް އެންމެ ހެޔޮ ޤަރުނު، އެއީ ތަބާ ތާބިޢީން ނުވަތަ އަތްބާޢު ތާބިޢީން. މިބޭކަލުން ވެސް އެފަދަ ކަމެއް ކުރެއްވި ކަމަކަށް އެނގޭކަށް ނެތް. މިކަމަކީ މާ ފަހުން ފަށައިގެން އުޅޭ ކަމެއް. އެހެންވީމަ، މާނަޔަކީ އިސްލާމް ދީނުގެ ތެރެޔަށް ދީނީ ކަމެއްގެ ގޮތުގަ މި ވެއްދީ މާ ފަހުން އަލަށް ކަމެކޭ. މިފަދަ ކަންކަމަށް މި ކިޔަނީ ބިދުޢައޭ. އިނގޭ؟ ދެން ބޭބެ އަނެއްކާވެސް ދެން އޮތް ސުވާލަށް ޖެހިލާނަން. ދެން އޮތް ސުވާލަކީ ހަމަ ބިދުޢައާ ގުޅޭ ސުވާލެއް. މި ސުވާލުގަ މިވަނީ، އިސްލާމް ދީނުގަ ޤަބޫލު ކުރެވޭ ރަނގަޅު ބިދުޢަޔާއި ޤަބޫލު ނުކުރެވޭ ނުބައި ބިދުޢަ ވޭ ހެއްޔޭ؟ ބައެއް މީހުން ބުނަމުންދޭ އިސްލާމް ދީނުގަ ޤަބޫލު ނުކުރެވޭނެ ނުބައި ބިދުޢަ ވެޔޭ، އަދި ބިދުޢަތަކުގެ ތެރެއިން ޤަބޫލު ކުރެވޭނެ ކަންތައްތައް ވެސް ވެޔޭ. އަސްލު މީ ކޮންކަހަލަ ވާހަކައެއްކަން ޖަވާބުގަ ތިކުދިންނަށް އެނގިގެންދާނެ. ޖަވާބުގަ މިވަނީ، އެއްވެސް ކަހަލަ ބިދުޢައެއް އުފެއްދުމަކީ ހުއްދަ ކަމެއް ނޫނެވެ. ކޮންމެ ބިދުޢައަކީ ވެސް ޤަބޫލު ނުކުރެވޭނެ ނުބައި އެއްޗެކެވެ. މިކަން ބަޔާން ކުރައްވާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގެ މާނާގަ ވެއެވެ. މާނަޔަކީ، ދީނުގަ އުފެދޭ އާ ކަންތައްތަކުން، މާނައަކީ ބިދުޢަތަކުން ތިޔަބައިމީހުން ރައްކާތެރިވާށެވެ. ފަހެ ހަމަ ކަށަވަރުން ކޮންމެ އާ ކަމަކީ ބިދުޢައެކެވެ. އަދި ކޮންމެ ބިދުޢައަކީ މަގުފުރެދުމެކެވެ. އެހެންވީމަ، އިސްލާމް ދީނަށް ކަމެއް އަލަށް ތަޢާރަފް ކޮށްފަ، އަލަށް އިތުރު ކޮށްފަ، މިކަމަކީ ހެޔޮ ކަމެކޭ، ހެޔޮ ބިދުޢައެކޭ ކިޔައިގެން، މިކަން އިސްލާމް ދީނުގެ ތެރެއަށް ވެއްދުމަށް ބަޔަކު މަސައްކަތް ކުރަންޏާމު، އެއީ އެ ކުރަނީ ބޮޑު ޙަރާމް ކަމެއް، މަނާ ކަމެއް، އެއީ ހުއްދަ ކަމެއް ނޫން. އިނގޭ؟ ދެން މިކަންތައްތައް އަސްލު ހަގީގަތުގަ އެނގިގެން ދާނީ ޢިލްމުވެރިންނާ މަޝްވަރާ ކުރުމަށްފަހު. އެ ކޮންމެ ކޮންމެ މީހަކަށް ނޭނގިދާނެ އިސްލާމް ދީނުގެ އަޅުކަންތަކު ތެރޭގަ ވަނީ ކޮން ކަންތައްތަކެއްކަން. ހުރިހާ އަޅުކަމެއް ހުރިހާ ކުދިންނަކަށް ނޭނގިދާނެ ދޯ؟ އެހެންވީމާ، މިސާލަކަށް، ތަފާތު ކަމެއް، ކުދިންނަށް ކުރިން ދުވަހަކުވެސް ފެނިފަ ނުވާ ފަދަ ތަފާތު ކަމެއް ބަޔަކު ކުރާކަން އެނގިއްޖިއްޔާމު، މަންމަމެން ނުވަތަ ބައްޕަމެންނާ ވާހަކަ ދައްކާ، މަންމަމެން ނުވަތަ ބައްޕަމެން މެދުވެރިކޮށް، ދީނީ ޢިލްމުވެރިޔަކާ ސުވާލުކޮށްގެން، މި ކަމަކީ މީ ކުރުން ރަނގަޅު ކަމެއްތޯ ބަލާލުން ވަރަށް މުހިއްމު އިނގޭ. އެހެން ނޫންނަމަ، ނޭނގި ތިބެވެސް ބިދުޢައަކަށް އަރާގަނެ، ބިދުޢަވެރި ކަންތައްތައް ކުރުން މަތީގަ ދެމިހުރެވިދާނެ. އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް އިނގޭ. އަހަރެމެން އެކަކުވެސް ބޭނުމެއް ނުވާނެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހުއްދަ ނުކުރައްވާ ކަމެއް، އެކަލޭގެފާނު މަނާ ކުރައްވާފައިވާ ކަމެއް ކުރާކަށެއް ދޯ؟ ދެން ބިދުޢައެއް ގެނައުމުން ނުވަތަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނާންގަވާ ކަމެއް އަހަރެމެން އިސްލާމް ދީނަށް އިތުރުކޮށް ގެނެވުމުން އެ ބުނެވެނީ އަސްލު ހަގީގަތުގަ ކީކޭކަން ތިކުދިންނަށް އިނގޭތަ؟ އެ ބުނެވެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މިކަންތައްތައް ބަޔާން ކުރުމަށް ހަނދާން ނެތުނީއޭ. ނުވަތަ އެކަލޭގެފާނު މިކަންތައްތައް ބަޔާން ނުކުރައްވާ ދޫކޮށްލެއްވީއޭ. ނޭ އެކަލޭގެފާނު މި ދުނިޔެ ދޫކުރެއްވި އިރުގަ މިކަންތައްތައް ބަޔާން ކުރައްވާފަ ނުވާތީ ތިމަންނަމެން މިކަންތައްތައް ތި ކުދިންނަށްވެސް ތި ހުރިހާ އެންމެންނަށްވެސް ކުރުމަށްޓަކާ މި ގެންނަނީއޭ. މީ ކިހާ ބޮޑު އޮޅުވާލުމެއް، ކިހާ ބޮޑު ދޮގެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ އިސްލާމް ދީން މިވަނީ ފުރިހަމަވެފައޭ. އެހެންވީމަ މި ދީނަކަށް ދެން އިތުރަކަށް ކަމެއް އިތުރެއް ނުކުރެވޭނެ. އިނގޭ؟ އެހެންވީމަ އެފަދަ ވާހަކައެއް މީހަކު ބުނެފިއްޔާމަ އެއްވެސް ކުއްޖަކު އެކަން ގަބޫލުކޮށްގެން ނުވާނެ. ސަބަބަކީ އިސްލާމް ދީން މިވަނީ ފުރިހަމަވެފަ، މި ދީނަކަށް އިތުރު ކަމެއް ދެން އިތުރެއް ނުކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބިދުޢަތައް ހެދުމާއި ބިދުޢައިން ޢަމަލު ކުރުން ޙަރާމް ކުރައްވާފަ، މިފަދަ ކަމެއް ކޮށްގެން ނުވާނެ. އިނގޭ؟ އެމަ މިއާއެކު މިއަދު ބޭބެ މިއަދުގެ ސުވާލުތައް ނިންމާލާނަން. ތިކުދިންނަށް އިތުރު މަޢުލޫމާތުތަކެއް މިއަދުވެސް ލިބުނު ކަމަށް ބޭބެ އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.